welcoming me so well in Hyderabad. It's been a lovely welcome. And you know, you all must be thinking that it's a very modern film. But so when I sent the script to Sarat Babu, you all know Sarat Babu, of course. And I was, and then suddenly I get a call from somebody that Sarat Babu wants to talk to you. He just read the scenes and he wants to talk to you right now. He wants to talk to you. I said, oh God, what happened? Maybe he found it too modern. Maybe he was not happy with something. And I panicked. I said, okay. I called up Sarat Babu. He said, where are you? Where are you? I said, sir, I'm in Bombay. I want to meet you. I want to meet you. Because we had not met. So I said, yes, sir, what happened? He said, what lovely scenes between father and daughter. He said, it is so beautiful, the scenes between father and daughter. So however modern we become, you know, we are still Indian. We still have our culture. We still have our relationships. And how much ever we might say, next Enti, you know, family is always there. And that is also a very strong part of this film. So it is modern and all that is there. That is fine. But the one thing that will surprise everybody is also going to be the father-daughter relationship. Of course, modern, youth, everybody says that, you know. That is there. And the experience of working was absolutely fantastic. And one thing I've learned is that language is no barrier. I wrote the script and then we had a very good dialogue writer, and then he would say the dialogue and then I would say, okay, now you tell me what you have said in Telugu. Then he would tell me. I said, no, you've changed the meaning of what I said. Don't change the meaning. Then we would all sit down together, all of us actors would sit down and we'd get the meaning right. And even while they were speaking in Telugu, I could understand, okay, with their expression, whether they were saying it in the right way or not. So then I would say, you know what, that the third line, you said it a little differently from what I thought you should. You should say it like that. So language has no barrier. And because cinema has no language and is just a way to express. And hopefully by the time I make my second film in Telugu, I will next time be talking to you in Telugu also. And now I would like to hand over to sir, a very next beautiful time varku anandanga undi okay na meek chaala anandanga unda appudu thanks please cheyaledu papam chaala soft ga chepparu anyways thank you so much Kunal garu for your media Viking media has one of the fun movies I hope you like it so please do watch it thank you first Telugu debut film so very grateful that we have this amazing cast and crew and the director I'm very thankful for this team hope you all like the songs it'll come out soon and please give us all your love and support thank you my producer Akshay Puri garu ikkadiki vache mundu maamuluga mana media toti interaction ela untadi emana questions adugutara enti ela untadani adigithe nenu anna manam we'll show the materials tarvata vaalle adugutara annaru సో మీరు కొంచెం మంచి క్వశ్చన్స్ ఏమన్నా మీ ఇంప్రెషన్ బాంబే దాకా వెళ్ళాలనుకుంటే ఏమన్నా మీరు మంచి క్వశ్చన్స్ ఏమన్నా అడగచ్చు తర్వాత మేము మాట్లాడాక సో బట్ అదర్వైజ్ కునాల్ సార్ థ్యాంక్ యూ అగైన్ ఫర్ దిస్ వండర్ఫుల్ ఆపర్చునిటీ తెలుగులో యాక్ట్ చేస్తున్న హీరోయిన్లు ఇంకా డబ్బింగ్ చెప్పట్లేదు ఏంటి అని అనుకుంటూ ఉంటాం మనం అప్పుడప్పుడు బట్ తమన్నా ఈ సినిమా షూటింగ్ అప్పుడు తెలుగులో అంటే తెలుగు ఎలా మాట్లాడితే బాగుంటుంది ఇంకెలా చేయొచ్చు అని తను సజెషన్స్ ఇచ్చి అంటే ట్రాన్స్లేట్ చేస్తున్నప్పుడు స్క్రిప్ట్ని సో అంతవరకు తెలుగు నేర్చుకుంది సో ఐ అప్రిషియేట్ హర్ ఐ థింక్ షీస్ అన్ ఇన్స్పిరేషన్ టు అదర్ యాక్టర్స్ అని చెప్పచ్చు డెఫినెట్గా సో సందీప్ ఆల్ ది బెస్ట్ ఫర్ దిస్ ఫిలిం సందీప్ నేను యాక్చువల్గా విడెంట్ అంటే షూటింగ్లో తనుంటే నేనుంటే తను ఉండడు అలాంటి కథ అనమాట సో మన ఇద్దరికి రిలీజ్ అయిన తర్వాత ఒక ప్రాబ్లం వస్తుందేమో అని డౌట్గా ఉంది నాకు ఏంటంటే పిల్లికల్లో వాడిని నమ్మొద్దు అని వంశీ గారు నా మీద ఒక డైలాగ్ రాశారు చందమామలో అది నమ్మి జనాలు ఒక 5-6 ఇయర్స్ దాకా పిల్లికళ్ళు పిల్లికళ్ళు అన్నారు మరి ఇప్పుడు ఆ 2 మినిట్స్ మ్యాటర్ గురించి సినిమా రిలీజ్ తర్వాత నీకు అలాంటి అభాండాలు ఏమీ రాకూడదని కోరుకుంటూ అంటే నేను కూడా ఏదన్నా కదా అమ్మాయిలు అంటే ఇప్పుడు ఒకదాని గురించి ఆలోచిస్తారని సో మీ అందరికీ ఆ డైలాగులు ఎక్కువ నచ్చితే కాబట్టి అలా కొంచెం ఎంటర్టైనింగ్గా చేసాం బట్ ఐ థింక్ సినిమా చూడడానికి అంటే ట్రైలర్లో కానీ సాంగ్స్లో కానీ చాలా మోడర్న్గా చాలా స్టైలిష్గా
అండ్ ఎక్కువగా యూత్ ఎలా మాట్లాడుకుంటారు ఇప్పుడు లవ్ గురించి కానీ సెక్స్ గురించి కానీ ఇలాంటి సౌండింగ్ ఎక్కువ డెఫినెట్గా వినిపించింది. అది యూత్కి తొందరగా రీచ్ అవుతుంది. బట్ తెలియంది అంటే వెనకాల ఉన్న సోల్ ఆఫ్ ద ఫిలిం మాత్రం ఇందాక కునాల్ గారు చెప్పినట్టు ఇట్స్ మోర్ అంటే ఫాదర్ డాటర్ రిలేషన్ కానీ అసలు హ్యూమన్ రిలేషన్స్ ఎలా ఉండాలి లేదంటే కొన్ని అంటే ఇప్పుడు ఒక మదర్లెస్ చైల్డ్ అనుకోండి ఫాదర్తో ఎలా ఉంటుంది ఇలాంటి చాలా సోల్ఫుల్ పాయింట్స్ ఉన్నాయి సినిమాలో. సో డెఫినెట్గా అందరికీ నచ్చుతుంది అండ్ ఆల్ ది బెస్ట్ దాంట్ టీమ్ అండ్ థ్యాంక్ యూ గైస్ వన్స్ అగైన్. థ్యాంక్ యూ. నమస్కారం అండి. మామూలుగా ఇలాగ ఈవెంట్స్ స్పీచెస్ అంటే నేను ఎప్పుడేం ఆలోచించను కానీ ఈ మధ్యన స్పీచ్లు అన్నీ బాగా ట్రెండింగ్లో అవుతున్నాయి. ఏమన్నా కొత్తగా మాట్లాడాలని తెగ ఆలోచించాను. సరే మన వలన కాదు, మనం మామూలుగా మాట్లాడితే తెగకుంటుంది, ఫ్లాట్గా మాట్లాడటమే బెటర్ అనుకున్నా. ఈ సినిమా గురించి మాట్లాడగానే ఫస్ట్ దీని గురించి నేను తప్పకుండా థ్యాంక్ యూ చెప్పవలసింది తమన్నా మేనేజర్ తంగుదురై గారికి, ఎందుకంటే ఆయనే నన్ను కునాల్తో కనెక్ట్ చేసి పెట్టారు. అండ్ నాకు వెన్ ఐ ఫస్ట్ స్పోక్ టు కునాల్ ఆయనేమో కునాల్ కోహ్లీ ఫనా హమ్ తుమ్ హిందీ సినిమా ఏమో అని తెగ ఎక్సైట్ అయిపోయాను. కాదు నీకు అంత లేదు తెలుగు సినిమా, నేను తెలుగులో సినిమా చేయాలనుకుంటున్నాను. చాలా రోజులు అయింది కదా మళ్ళీ ఏమైనా పిలిచారేమో అనుకున్నా. కాదు కాదు తెలుగు సినిమా తీస్తున్నావు, ఓ నైస్ అండి అన్న, తమన్నా హీరోయిన్ నువ్వు హీరో ఇలా తెలుగు సినిమా ఇలాంటి కథ అన్నారు. ఇంట్రెస్టింగ్ అన్నారు. ఏం చేస్తున్నానండి అంటే ఇలా లండన్లో పుట్టి పెరిగిన కుర్రాడు అంటే నేను మనమా లండన్లో పుట్టి పెరిగాం, ఓకే యాక్టర్గా ట్రై చేద్దాం అనుకుని వెళ్ళింది. కరెక్ట్గా ఆ టైంకి సినిమా షూటింగ్కి వెళ్ళేసరికి నక్షత్రం షూటింగ్ అయింది. అలాగనే గోవాలో ఇంకో సినిమా షూటింగ్ వెళ్ళాను, వేరే ఒక జోన్లోనే లండన్లో దిగనమాట. నాకే డౌట్ ఏంటి మనం చూడడానికి ఇలా ఉన్నాం వీళ్ళు ఏం చేస్తారు మనతోటి అనుకుంటే, నేను సింపుల్గా వచ్చి ఒక 10 నిమిషాలు నాకు ఇలా ఇలా మార్చి వచ్చేయండి అన్నారు. అదే మీరు స్క్రీన్లో చూసే లుక్ నాకే చాలా కన్విన్సింగ్ ఉండింది. అండ్ మోస్ట్ ఇంపార్టెంట్లీ లాస్ట్ ఇయర్ నాకు నిజంగా చాలా అదృష్టం అని చెప్పాలండి. ఐ గాట్ వర్క్ విత్ సమ్ రియలీ బిగ్ డైరెక్టర్స్ అండ్ బియాండ్ దట్ ఆల్ నా కునాల్ విషయంలో వన్ థింగ్ ఐమ్ వెరీ వెరీ థ్యాంక్ఫుల్ ఫర్ హిమ్ ఇస్ దట్ ఇలాంటి ఒక క్యారెక్టర్లో నన్ను చూసినందుకు. అండ్ మీరు సినిమా చూసినప్పుడు తప్పకుండా ఈ క్యారెక్టర్లో మీరు ఏమైతే ఎక్స్పెక్ట్ చేస్తారో అది చాలా కన్విన్సింగ్ ఉంటుంది. దిస్ ఫిల్మ్ ఇస్ కంప్లీట్లీ కునాల్స్ విషన్ అండ్ వీ టోట్లీ స్టుడ్ బై ఇట్ అండ్ మోర్ దెన్ ఎనీథింగ్ ఎల్స్ ఐఎమ్ ప్రౌడ్ టు హ్యావ్ గాన్ టు వర్క్ విత్ ఫిల్మ్ మేకర్ లైక్ హిమ్. చాలా నేర్చుకున్నాను. అండ్ నెక్స్ట్ హ్యావ్ టు టాక్ అబౌట్ లియాన్ జేమ్స్, ఆ మ్యూజిక్ డైరెక్టర్. నాకు ఎప్పటి నుంచో అతని మ్యూజిక్ బాగా ఇష్టం. ఈ సినిమాకి ఫస్ట్ టైం అతను వస్తున్నా అనేసరికి ఏం పాటలు వస్తాయో చూద్దాం ఆగుదాం, మ్యూజిక్ డైరెక్టర్ ఏమో తెలుగు అయినా డైరెక్టర్ ఏమో హిందీ అయినా ఏంటి అంటే రామ్జోగి శాస్త్రి గారు దిగారు. ఆయన ఏమో లిరిక్స్ రాసిచ్చారు, అవే మీరు ఇన్న నో నో నెవర్. ఈ సినిమా ఇన్ షార్ట్లో చెప్పాలంటే మనసుని మనసుని కలిపేది దేహమే అనేదే నా క్యారెక్టర్ స్క్రెచ్ మీకు ఆ లిరిక్లోనే అర్థమై ఉంటుంది. వెల్కమ్ లియాన్, యాజ్ ఐ సెడ్ సమ్ టైమ్ బ్యాక్ యు గోన్ టు రాక్ ఇట్ హియర్. నా హోప్ఫుల్లీ దిస్ మ్యూజిక్ ఇట్సెల్ఫ్ విల్ పుష్ యు ఫార్వర్డ్ రియల్లీ వెల్. సో అండ్ మోస్ట్ ఇంపార్టెంట్లీ మై డియర్ ఫ్రెండ్ అక్షయ్, సో వీ హ్యావ్ అ కామన్ జోక్ ఆన్ సెట్, అక్షయ్ హెడ్ లెఫ్ట్కుందా రైట్కుందా స్ట్రైట్కుందా అని. దానికి తగినట్టు నేను గట్టును అక్షయ్ ఇస్ మూడ్ అనమాట. ఐ అపార్ట్ ఫ్రమ్ ద ఫ్యాక్ట్ దట్ మేము చాలా మంచి ఫ్రెండ్స్ అయ్యాము అనే విషయాన్ని దాటి నాకు బాగా నచ్చిన వ్యక్తి మీ అందరికీ చాలా తెలిసి ఉంటుంది, నేను వర్క్ చేసిన ప్రొడ్యూసర్స్లో నాకు బాగా నచ్చిన వ్యక్తి కిరణ్ గారు. ఆయనలో కమాండ్ ఉంటుంది సెట్కి వస్తే, ఏమన్నా అంటే ఇది నా సినిమా, ఫర్ ఎగ్జాంపుల్ ఇది ఖర్చు ఎక్కువ అవుతుందంటే ఇది నా సినిమా ఆ సినిమా బాగుండాలి ఏమైనా చేయండి వెళ్ళిపోతారు. మాకు టెన్షన్ ఉంటుంది కిరణ్ గారు సెట్లో వస్తే. అలాంటి కమాండ్ మళ్ళీ నేను సెట్లో ఇది నా సినిమా దానికి ఏం చేయాలో చేయాలి అని నేను జెన్యున్గా అక్కడ లొకేషన్లో సరే ఇవాళ ప్రమోషన్స్ టైంలో కూడా నేను చూసేది అక్షయ్ దగ్గర. అండ్ థ్యాంక్ యూ బ్రో ఫర్ మేకింగ్ దిస్ హ్యాపీన్ పుటింగ్ ఇట్ టుగెదర్ అండ్ స్టాండింగ్ బై ఇట్ రాక్ సాలిడ్. వెన్ ఇట్ కమ్స్ టు ద యాక్టర్స్ ఫస్ట్ ఆఫ్ ఆల్ నవదీప్కి థ్యాంక్ యూ చెప్పుకోవాలి, ఎందుకంటే ఈ సినిమాలో తను చేసి చాలా కూల్ క్యారెక్టర్ అండి. అండ్ లుక్ కూడా సాల్ట్ అండ్ పేపర్ అది చేసుకుని, సో కునాల్ ఏమో హౌల్ నవదీప్ బి అనగానే దట్ బి ఎక్సైటింగ్ విల్ బి రియలీ గుడ్ విల్ హీ డూ ఇట్ అని ఒక టెన్షన్ ఉండింది. అండ్ దెన్ హీ కేమ్ ఆన్ బోర్డ్ అండ్ హీస్ డన్ మ్యాజిక్ ఆన్ స్క్రీన్. అండ్ నాకు బాగా నచ్చిన యాక్టర్ కూడా చాలాసార్లు చెప్పాను, అమేజింగ్ స్పాంటేనిటీ ఒక యాక్టర్గా కానీ లేదా స్టేజ్లో కానీ నాకు బాగా నచ్చిన వ్యక్తి అండ్ యాక్టర్. సో ఐఎమ్ గ్లాడ్ వీ ఫైనలీ గాట్ టు వర్క్ టుగెదర్ దో ఇస్ నాట్ ఇన్ ద సేమ్ ఫ్రేమ్. అండ్ ఆల్సో లరిసా, షీస్ డన్ అ వెరీ ఇంపార్టెంట్ కూల్ రోల్ ఇన్ ద ఫిల్మ్. అన్ఫార్చునేట్లీ షీస్ నాట్ హియర్ టుడే, సో ఆల్ ది బెస్ట్ యూ. అండ్ ఆఫ్ కోర్స్ ద బిగ్గెస్ట్ స్టార్ ఆఫ్ అ ఫిల్మ్ తమన్నా. గుడ్డో బ్యాడో తెలుసో తెలియకుండా ఇప్పుడు దాకా నేను చాలా మంచి హీరోయిన్స్ అయితే వర్క్ చేశానండి, బట్ వాళ్ళందరూ నాతో పాటు స్టార్ట్ అయిన వాళ్ళు లేదా అరౌండ్ ది సేమ్ టైం స్టార్ట్ అయిన వాళ్ళు. సో నేను నాకు సీనియర్ నాకన్నా ముందు స్టార్ట్ చేసిన ఒక హీరోయిన్తో వర్క్ చేసిందంటే ఫస్ట్ టైం తమన్నాతో. సో సెట్కి వెళ్ళాక ఎలా బిహేవ్ చేయాలని ఒక చిన్న డౌట్ నాకు ఉండింది, ఓకే మామూలుగా మాట్లాడాలా నువ్వన్నాలా మీరన్నాలా ఒకరినొకరు మీరు అనుకుంటావా అని ఒక కన్ఫ్యూజనే ఉంటుంది. బట్ ఐ హ్యావ్ టు టెల్ యూ దిస్ ఇస్ బీన్ వన్ ఆఫ్ ది మోస్ట్ బ్యూటిఫుల్ ఎక్స్పీరియన్సెస్ వర్కింగ్ విత్ సమ్ వన్. ఆ అమ్మాయి తెలుగు లైన్లో మా ఈ సినిమాలో ఎక్కువ ఒక చాలా ఒక వ్యాకీ నరేషన్ ఉంటుందండి కునాల్ గారిది, 7 మినిట్ టేక్స్ 5 మినిట్స్ టేక్స్ ఉంటాయి.
ఆ అమ్మాయి మొత్తం తెలుగు నేర్చుకుని మేమిద్దరం కూర్చుకుని రిహర్సల్స్ చేసుకుని ఒక 4-5 సార్లు ఫుల్ స్ట్రెచ్ టేక్ వెళ్ళేవాళ్ళం. అండ్ ఐ కెన్ కాన్ఫిడెంట్ దిస్ ఇస్ ద మోస్ట్ ఫన్ ఎక్స్పీరియన్స్ ఐ హ్యాడ్ వర్కింగ్ విత్ ఎ కోస్టార్ టు డేట్. థ్యాంక్ యూ తమన్నా ఫర్ బీయింగ్ అన్ అమేజింగ్ కోస్టార్. మేమిద్దరం ఐస్ క్రీమ్ థీప్స్ మాట, కునాల్ గారికి తెలియకుండా సీక్రెట్గా ఐస్ క్రీమ్ చోరీ చేస్తున్నాం మాకు ఇక్కడ పని. సో యా, మేము చెప్పడానికి వచ్చింది ఏంటంటే బేసిక్లీ ఈ సినిమా నెక్స్ట్ ఏంటి, మీరు ఏమైతే ట్రైలర్ చూసారో టీజర్ చూసారో ఆ మీటర్లో ఉంటుంది. అండ్ శరత్ బాబు గారి క్యారెక్టర్కి తమన్నాకి ఉండే ఒక బ్లాక్ చాలా బ్యూటిఫుల్గా ఉంటుంది. ఇవన్నీ దాటి మించి కుర్రాళ్ళు, కాలేజ్ పిల్లలు, థియేటర్కి ఫ్రెండ్స్ని తీసుకొచ్చేయండి, మీకు కావాల్సింది చాలా చాలా బాగా ఎంజాయ్ చేసి సినిమా చూసి బయటకు వస్తారు. థ్యాంక్ యూ ఆల్. థ్యాంక్ యూ సో మచ్. దట్ తమన్నాస్ పర్ఫార్మెన్స్ ఇన్ దిస్ ఫిల్మ్ ఈజ్ అబ్సల్యూట్లీ వండర్ఫుల్. షీ అండర్స్టూడ్ ఎవ్రీ సీన్, ఎవ్రీ షాట్, ఎవ్రీ షాట్. ఐ వాజ్ సర్ప్రైజ్డ్ as to how much she gave to the scene. I sent her the script on, I think, one Friday. Saturday morning, she called me up and she said, Kunal, I am doing this film, but I have one condition. You have to direct it. I said, you know, it's in Telugu, right? She said, yes, I will stand by you. And you have to do this. Because, and she stood by me for the entire film. And every shot, not scene, shot, is her performance is very refreshing, very new, and a tamanna that in all these years you have not seen. And it is not only to do with the script, yes, it is also the script, but it is also how she understood the script, how she related to it, and then how she performed. So I think that will be very refreshing and very new for everybody all over the country to watch. Andariki namaskaram. ఇవాళ పొద్దునే నేను ఫ్లైట్ ఎక్కినప్పుడు నా పక్కన కూర్చున్న వాళ్ళు నన్ను అడిగారు, మిమ్మల్ని ఎక్కడో చూశాను, మీరు యాక్టరా? నేను చెప్పాను, అవును, తెలుగు సినిమాలు చేస్తాను. ఓ, ఏ సినిమా చేశారు మీరు అడిగారు ఆయన. బాహుబలి అన్నాను. అవును, తెలుగు ఫిల్మ్స్ కదా, తెలుగు ఫిల్మ్స్ ఎంత గొప్ప అయిపోయాయని ఆయన చెప్తున్నారు నాకు. అప్పుడు నాకు అనిపించింది that at this point in India, people are waiting for each and every Telugu film to come out, because Telugu cinema is changing Indian cinema. Ivala Arjun Reddy kavachu, ilanti chala chala kotta kotta RX 100 kavachu, which one, Gudachara avachu, ilanti kotta kotta cinemalu India ni shock chestunayi. So cinema language gurinchi kaadu, aina Telugu naaku ఇది నా కర్మభూమి, ఇక్కడే నేను నాకు తెలిసిన అంతా నేను ఇక్కడే నేర్చుకున్నాను. సో నాకు తెలుగు అంటే చాలా గర్వం. నేను ముంబైలో పుట్టినా పెరిగినా నాకు ఇదే నాకు చాలా ఒక అంటే మీకు తెలిసిపోతుంది అంటే ఐ కాంట్ టెల్ నాకు తెలుగు అంటే ఏంటనేది భాష మాత్రమే కాదు. సో సందీప్, లైక్ ద టిప్స్ వీ హ్యావ్ ఇన్ ద ఫిల్మ్, ఇది తెలుగు సినిమా, ఇది బాగా ప్రౌడ్గా చెప్తున్నా తెలుగు సినిమా, బికాస్ తెలుగు సినిమాకి ఉన్న రీచ్ ప్రస్తుతానికి I think everyone is waiting. People are waiting to watch Telugu cinema. Sir annaru, Kunal Kohli gar annaru, that he felt that he liked me in each and every shot. Kunal Kohli garu, first of all, meeku chaala pedda welcome. Ee industry nannu na life mottham ichindi. Meer ee cinema tho you're giving a piece of your heart out to Telugu people, to Telugu cinema. We're huge fans of you, Ande. Maaku, Fanaa, Hamtum, they're textbooks. Ante, chinnapudu nenu cinema field kochina mandu, aa cinema chusi, okay, nenu actor avalani korukunanu. So, alanti director tho nenu pani chestunnanu anedi naaku entakanna goppa vishayam undadu. So, I feel very, very touched and thankful aa script meeru naaku pampincharu. బికాజ్ ఆ స్క్రిప్ట్ ఇంకెవరి దగ్గరికి వెళ్తుంటే నేను చాలా బ్యాడ్ ఫీల్ అయ్యేదానివి నాకు అది తెలుసు. సో ఐ స్టార్టెడ్ వర్కింగ్ at 15 ఇయర్స్ of age, which is I think extremely young, and I think I'm also slightly, I think I can say that I belong to slightly the conservative audience. అంటే ఒక సినిమా నేను ఎప్పుడు కూడా నేను నా ఫ్యామిలీతో చూస్తాను, నాకు అలవాటు అది, అమ్మ నాన్న ఉంటారు, మా ఫ్యామిలీ ఉంటుంది, అది నాకు అలవాటు, సినిమా అంటే ఫ్యామిలీతో వెళ్తాను అనేది ఆలోచన. ఈ స్క్రిప్ట్ విన్నాను, ఈ స్క్రిప్ట్ చదివాను, అండ్ చదివినప్పుడు లవ్ సెక్స్
బట్ ఫస్ట్ టైం నాకు అది చాలా కరెక్ట్గా అనిపించింది, చాలా రియల్గా అనిపించింది. ఈ సినిమాలో నేను మాట్లాడిన ప్రతి డైలాగ్ నేను ఐ కెన్ సే నేను నా లైఫ్లో ఏదో ఒక టైంలో చెప్పి ఉంటాను. సో ఇది సినిమా మాత్రమే కాదు, నేను నా కెరియర్లో ఫస్ట్ టైం నాలాగా వస్తున్నాను అనేది సినిమా ఒక ఒక స్క్రీన్లో మీరు చూస్తే, మీ స్క్రీన్ చూస్తే అది మీరు క్యారెక్టర్ మాత్రమే అనుకోకూడదు అని అనిపిస్తుంది. ఇట్ కెన్ బి అ పార్ట్ ఆఫ్ మీ బికాజ్ ఈ సినిమాలో నేను చెప్పొచ్చు, ఐ థింక్ నా ఈ క్యారెక్టర్ పేరు కూడా టామీ పెట్టారు బికాజ్ ఇట్ వాజ్ సో మచ్ ఆఫ్ మీ. నెక్స్ట్ ఏంటి బాబు, ఇప్పుడు సినిమా త్వరలో వస్తుంది, డిసెంబర్లో రిలీజ్ చేయబోతున్నాం. Coming back, I don't want to take too much of your time, but I'm so emotional about it and I tend to get that a little bit on press conferences. Leon James, no problem. Chinna tana perginappudu alochestaru, okay nenu oka teaser launch appudu chaala edchanu amma nanna kada cheptuntaru valiki chaala baaguntundi naaku kuda alanti kadalu unnai naa paapa baabu perigina tarvata alla father tirutadu tamanna maatladutunnappudu edchinnandru nenu baitiki vellalsi vachindi ippudu anavasaram. Leon James, how old are you? 26. Okay. I was just waiting to ask him that question. Leon, you've given such amazing music. Ante cinema ayaka kuda nenu ee songs Na Nuvena and Oh No Never adi nen ventune untanu, chaala chaala nachindi. And I know people will eventually hear the songs and they will hear it for themselves. I feel the music is definitely a very, very important part of the narrative. Prasthanki chaala mandi women empowerment gurinchi maatladtaru, women choices gurinchi maatladtaru, but because I am a huge fan of commercial cinema, I mean commercial cinema chuste puttina perigano, so I'm used to watching everything in a commercial format. బట్ ఒక అమ్మాయికి ఎలాంటి చాయిసెస్ ఉండాలి, ఆమె ఒక ఆమె ఏ విషయంలో కూడా ఆమె డిసైడ్ చేయొచ్చు ఆమెకి ఏం కావాలో, అది ఇంత ఎంటర్టైనింగ్ ఫార్మాట్లో కునాల్ గారు ఇది చూపించారు. అసలు నేను అస్సలు అనుకోలేదు అండ్ హీస్ ప్రెజెంటెడ్ ఇట్ సో బ్యూటిఫుల్లీ అండ్ అది ఎంటర్టైనింగ్గా ఉంటుంది, యూత్ఫుల్గా ఉంటుంది, కరెక్ట్గా ఉంటుంది. ఐ మీన్ ఇట్స్ జస్ట్ రియల్. ఒక సినిమా అంటే ఇట్ కెనాట్ బీ జస్ట్ entertainment without saying something. ee cinema lo oka kada undi, oka beautiful characters unnai. ee ammai chaala phases tho velthadi and aa phases enti Sandeep ee cinema lo he adds so much, he adds the conflict, adds the you know, he plays a character which builds on the tension, which makes you know, the film what it is. So thank you Sandeep, you've performed so naturally. In fact nuvu lekapothe chaala dialogues nenu I used to get stuck, but Sandeep really helped me out. And Sandeep cheppin laga we had very long takes in this film. In narrative ee cinema meeku chuste meek narrative kottaga anipistadi, it's a very different narrative. Chaala lengthy takes untai but meeku anipinchadu because it's a slice of life. And Akshay Puri garu, అక్షయ్ పూరి గారు నాకు తెలుసు, ఐ నో అక్షయ్ పూరి సిన్స్ 6 ఇయర్స్ బికాజ్ వీ డిడ్ అవర్ ఫస్ట్ ఫిల్మ్ హిమ్మత్ వాల్. యు నో ఇట్స్ అమేజింగ్ టు మూవ్ విత్ పీపుల్ హూ వీ నో సిన్స్ అ వెరీ లాంగ్ టైమ్. వాళ్ళు మమ్మల్ని చాలా అర్థం చేసుకుంటారు, మేము వాళ్ళని అర్థం చేసుకుంటాం. సో ఒక కనెక్షన్ అనేది చాలా చాలా డిఫరెంట్ ఉంటుంది. సో థ్యాంక్ యూ అక్షయ్, యూ మేడ్ దిస్ ఫిల్మ్ అండ్ ఇట్ ఈస్ బై ఫార్ the most organized production I have worked with. I can say this standing here. In 28 days London mere pura shoot me choose in our visuals, in 28 days we finished the film and we've been back. Adi nen eppudu asal elanti cinema ne eppudu shoot cheyaledu and anta beautiful visuals. Inka I think andru marchipoyaru manish garu ee cinema cameraman. Visuals chusina prati okadu naaku ఒకే క్వశ్చన్ అడిగారు, కెమెరామ్యాన్ ఎవరు? సో ఐ థింక్ దాట్స్ ఎ హ్యూజ్ థింగ్ ఫర్ మనీష్ గారు. హీఈస్ నాట్ హ్యూర్ విత్ అస్ టుడే, ఆయన ముంబైలో ఉన్నారు, బట్ ఆయన సూపర్ వర్క్ చేశారు. నవ్దీప్ ఐ కెనాట్ నాట్ ఫర్గెట్ హౌ మై ఎక్స్పీరియన్స్ వాజ్ విత్ నవ్దీప్.
he's one of the most underrated actors. I have to say that. One of the most underrated actors. You are a brilliant performer. Ayan kalalu, ayan asalu face to acting chedu, kalalu to chestaru. So I think that is really, really amazing. I almost fell for you, Navdeep. Because it's almost. Because it's always next Enti. So Navdeep, Sandeep, the entire team of Next Enti, only wishes and hopes that you guys watch the trailer. I think ivala andaru chaala audience ki ekko telusu maakanna chaala chaala ekko telusu valke em nachutundo ade vaalu ade chustaru, but we just done something heartfelt. Maaku chaala chaala enjoy chesi chesam. I hope mi andariki nachutadi. Ikkada media vaallu lo edaina question unte please adagochu. We're very happy to answer. And thank you for this amazing welcome to Kunal garu, to Akshay garu, to ma'am from Viking Productions, Shilpa garu. So thank you so much for the lovely welcome. Our passion, our love for cinema is the same all over the country. I'm a little partial towards the food here in Hyderabad. Meeku Kunal sir intlo okkuppudu Hyderabad amma anamata nizami food irakodasnaru, but I have to say the passion is the same, but there is a certain, I think here in the entire state of Telangana there is a little there's passion and there's obsession, you know, in Telangana and in Andhra there's an obsession with cinema, which is like, is beautiful. That is beautiful. Cinema is like a religion, religion sir. Yeah, cinema is taken so, like it's like life, you know. There's it can only be described like this. There's no word. It's like cinema is like that for people over here, which is because they're more than passionate about cinema, which is what I love. And very warm. I felt warm welcomed all over. And I think it's but otherwise, as far as the emotions are concerned, it's national, you know. And the language, which I thought will be very difficult, isn't. Even most of what you're saying, I'm being able to understand. What she said, what he said, I've been able to understand. And it's been that way, it's been the same, but that that passion is really inspiring. It inspires one to do more. And because there are the same industry as he is, that's very inspiring. You're more than welcome, sir, here. Next Enti. You're also part of my next project. So next, Kunal sir, Hindi lo Ramayana chestunnaru with new people. Ante akkada nenu new kabatti nenu kuda career lo oka next step teeskune oka announcement next week ala istam vachi entante Sandeep pelli chestunnaru alanti career announcement lavandi avi disastrous announcements naaku but vere cinema na career ki next step announcement next week announce chestam officially. Tamanna next Enti bhojanam baa cheppavu. Thank you. Also too much work. Yeah. For next Enti? Okay. You know, there is scripts don't you can never decide what film you're going to make next. The film finds you. And I've really realized this. A director will have 4-5 scripts ready, and sometimes he'll have 4-5 scripts ready and say, okay, I want to make this. But you can't make those films for some reason. Your script, your subject finds you. You don't find your script and subject. So like that, I also believe that your artists even find you. So it's just, and that's what happened. I just, out of the blue, I just picked up the phone and I messaged Tamanna. I had met her once, I think, before that. And I said, I want you to read a script. She said, okay. And just like that, 1, 2, 3, 4, everything started falling into place.